นี่ล่ะจ้า คือสภาพของคนที่ชวนหมู่ไปย่ำอีกะปู กลับมาแล้วยางตายออกปานหยัง ก็เลยพากันนั่งพักผ่อน สิมีแต่น้าเสี่ยงนี่ล่ะกลับมาดากบ่ทันได้หย่อนลงเก้าอี้ เฮ็ดแนวอยากแนวกินอีกแล้ว เก่งคัก อีกะปูนาน้อยที่หามาได้ก็ต้องเอามาล้างทำความสะอาดพวกเศษใบไม้เศษอิหยังออกก่อน แล้วก็ล้างหลายๆ น้ำเช็คให้มั่นใจก่อนว่ามันสะอาดคักแล้ว เพราะว่าอีกะปูมันมักอยู่ในขี้ตมอยู่ในโคลนเนาะ แล้วหลังจากนั้นก็เอาใส่กระทะโลดแล้วก็ปรุงตามใจชอบเลย หลังจากที่พากันไปหาอีกะปูมาได้ แล้วก็ลงความเห็นกันว่ามันมีแต่โตน้อยๆ โพด บ่พอได้เฮ็ดอิหยังหลาย ก็เลยว่าสิลงไปตกปลาอยู่สากลางยายสมรักนี่ล่ะ กินข้าวแล้วก่อนจั่งสิลงไป ในระหว่างนี้ก็พากันซอยกันเฮ็ดแนวกิน น้าเสี่ยงก็รับหน้าที่ตำบักหุ่ง ส่วนหนูก็คอยเบิ่งขั่วอีกะปูแล้วก็ตักใส่จาน พอเฮ็ดออกมาแล้วก็ได้ตั้งว่าสองจานอยู่เด้ล่ะเนาะ แล้วก็พากันมาซิมตำบักหุ่งต่อ น้าเสี่ยงก็ตำบักหุ่งเผ็ดคัก กินในช่วงแดดที่ได้บุ แต่รู้สึกว่าปลาแดกมันสิบ่พอปานใด ก็เลยได้พากันใส่เพิ่ม หลังจากนั้นก็พากันเฮ็ดแนวกินต่อไปเรื่อยๆ หนูก็เลยว่าสิเจียวไข่เพิ่ม เพราะว่ามื้อนี้มีเด็กน้อยมาอยู่นำหลาย ก็เลยย้านว่าเด็กน้อยเขาสิกินอาหารอิหยังจั่งซี้บ่เป็นคัก นั่นล่ะจ้า หนูก็เลยได้เจียวไข่ห้าฟอง พอได้มีแนวกินให้เลือก และแล้วส้มตำแล้วก็อาหารที่พากันเฮ็ดก็เสร็จเป็นที่เรียบร้อย แล้วก็พร้อมยกออกไปเสิร์ฟฮอดโต๊ะ เมนูมื้อนี้ก็สิมีขั่วอีกะปูใส่เกลือ ส้มตำแบบเผ็ดแล้วก็บ่เผ็ดใส่เม็ดสะตอ ตามมาด้วยไข่เจียวแล้วก็ลาบปูมื้อเช้านี้ แล้วก็พากันลงมือกินอย่างอิ่มหนำสำราญสนุกเฮฮาคุยกันไปมาอย่างสนุก สรุปว่าไข่เจียวที่เฮ็ดให้เด็กน้อย เด็กน้อยบ่พากันแตะเลย บาดแนวที่เขากินอีหลีก็คือตำบักหุ่งกับอีกะปูหั่นล่ะ ม่วนน่ะ หน้าตาคนมีความสุขได้กินอีกะปู หลังจากที่เฮ็ดอิหยังเสร็จแล้ว ยายสมรักก็นั่งพักซะก่อน บ่โดนคักก็พากันขนอุปกรณ์แล้วก็แนวไปใส่ปลาอยู่ข้างล่าง ย่างมุ่งหน้าไปหาสากลางไฮ่ของยายสมรัก ซึ่งบางคนก็มีจุดแล้วก็ตำแหน่งของเจ้าของ อยู่มอๆ แมๆ หาตกปลาไป ครัวนั่นก็อยู่ทางนี้ ครัวนี่ก็อยู่ทางนั้น อยู่แยกกันไป แล้วก็พากันมาลุ้นกันว่าผู้ใดสิได้ปลาก่อนหมู่ ส่วนยายสมรักก็เอานำหมู่เด้นั่นน่ะ ขนาดหัวก็ป่วยเซา พอสิย่างไปหาแหน่ ส่งสัญญาณบ่ให้เสียงดัง ทีนี้ อ้าว เพิ่นพากันว่าผู้ใดหาปลาได้ก่อนหมู่สิให้เป็นนางเอกพะนะ กองเชียร์มาเบิ่งมื้อนี้ก็หลายหลายบาดที แล้วก็พากันมาลุ้นกันว่าผู้ใดสิได้ปลาก่อนหมู่ แล้วมื้อนี้ปลาก็บ่ค่อยบ่อนเด้ เพราะว่าคือจั่งปลามันสิรู้สึกชินนี่ล่ะ สิว่าไปก็ชวนกันลงมาตกปลาดู คือจั่งกินตำบักหุ่งนี่ เว้าถึงเรื่องการกินตำบักหุ่งบ่เคยหยุดบ่เคยหย่อน กินได้ซุมื้อคือจั่งปลานี่ล่ะ พอรู้ว่าปลาอยู่ไฮ่ก็พากันตกอยู่ซุมื้อเอาโลด เบิ่งทรงแล้วคือจั่งคีบสิออกแล้วนี่ล่ะ แล้วสิบอกว่าหัวหน้าแก๊งที่ชวนบ่แม่นผู้ใด ถ้าบ่แม่นยายสมรักคนเดิม เพิ่มเติมคือมีลูกทีมหลายกว่าเก่า ผู้ใดสนใจอยากสิมาตกปลากับยายสมรักมาได้ตลอดได้เด้อ รับรองว่าบ่ผิดหวัง ได้ทั้งปลา ได้ทั้งปู ได้ทั้งผักก้านจอง เอิ้นได้ว่าเป็นปกติของยายสมรักนี่ล่ะ ถ้ามีแขกไปไทมา ยายสมรักสิบ่ปล่อยให้ทุกคนมือเปล่ากลับบ้านแน่นอน นั่นล่ะจ้า หลังจากที่พากันตกปลาอยู่ด้านบนกับยายสมรักสักพัก ก็เลยพากันย้ายลงมาสาข้างล่าง เพราะว่ารู้สึกว่าปลาสิบ่ค่อยกินเลย ก็เลยพากันเปลี่ยนแผนใหม่ลงไปหาปลาบางส่วนอยู่ข้างล่าง ซึ่งจะมีคุณน้าสุดหล่อ น้าเสี่ยง แล้วก็เพื่อนคุณน้าสุดหล่อเป็นคนนำทีมอยู่ข้างล่าง ส่วนด้านบนนั่งตกปลาไปเรื่อยๆ อยู่หั่นล่ะ ได้บ่ได้ค่อยว่ากัน แต่ว่าพากันคุยไปคุยมาก็รู้สึกว่ามื้อนี้สิบ่ค่อยได้ปลาได้ปูเลย แล้วก็เลยมารู้ทีหลังว่ามื้อนี้เป็นวันพระ บ่รู้ว่าสิเกี่ยวกันบ่กับเรื่องนี้ แต่ถ้าพูดถึงเรื่องธรรมชาติ ปลามันคงจะชินนั่นแหละ เพราะว่าพากันลงมาตกปลาซุมื้อเลย หลังจากนั้นบ่โดนน้าเสี่ยงลาวก็ได้เป็นนางเอก เพราะว่าน้าเสี่ยงลาวได้ปลาก่อนหมู่ แต่ว่าใจจริงลาวคงสิอยากเป็นพระเอกหั่นล่ะ ก็เลยย้อนกลับขึ้นมาเบิ่งทางเทิง ก็บ่พากันได้เป็นนางเอกกันจักคน คลิปนี้ก็จบไป พามาเบิ่งบรรยากาศอยู่ข้างล่าง ส่วนคลิปหน้าสิเป็นอิหยังอย่าลืมรอติดตามชมกันได้เด้อจ้า